టుడే మనం సేమియా ఉప్మా రెసిపీ చేసుకుని చూసుకుంటాం. ఫస్ట్ కావాల్సిన పదార్థాలు: ఆవాలు, శనగదాలు, కరివేపాకు, నీళ్ళు, ఆనియన్స్, నూనె, సేమియాలు, సాల్ట్, కొత్తిమీర, మిరపకాయలు. ఇప్పుడు ఎట్లా చేయాలో చూసుకుంటాం. ఫస్ట్ నూనె వేసుకుంటాం. ఇప్పుడు నూనె వేసుకున్నాం కదా, సేమియాలు వేసుకుంటాం లైట్గా. సేమియాలు వేసుకున్నాం. ఇప్పుడు లైట్గా వేయించుకుంటాం. ఇప్పుడు 2 minutes వేయించుకున్నాం కదా, పక్కన తీసుకుంటాం. ఇప్పుడు మనం సేమియాలు వేయించుకొని పక్క తీసుకున్నాం. ఇప్పుడు మనం ఇంకొంచెం నూనె వేసుకుంటాం. ఇప్పుడు మనం ఆవాలు వేసుకుంటాం. శనగపాలు వేసుకుంటాం. ఆనియన్స్. ఇప్పుడు మనం ఆనియన్స్ వేసుకుంటాం. కొంచెం ఫ్రై అయినా మంచిగా లైట్గా మిక్స్ చేసుకుంటాం. మిక్స్ చేసుకున్న కరివేపాకు వేసుకుంటాం. కరివేపాకు వేసుకున్న ఇప్పుడు మనం కొంచెం లైట్గా మిక్స్ చేసుకుంటాం. ఒక కప్పు సేమియాకి 1.5 కప్పు నీళ్ళు. నీళ్ళు వేసుకుంటాం. కొద్దిగా ఉప్పు వేసుకుంటాం. ఇంత చాలు. లైట్గా మిక్స్ చేసుకుంటాం. ఇప్పుడు నీళ్ళు కాగానే సేమియా వేసుకుంటాం. సేమియాలు వేసుకున్నాం. ఇప్పుడు మనం లైట్గా మిక్స్ చేసుకుంటాం. ఇప్పుడు మనం కొత్తిమీర వేసుకుంటాం. ఇప్పుడు మనం మూత పెట్టుకుంటాం. 5 minutes వెయిట్ చేస్తాం. ఇప్పుడు 2-3 minutes అయింది. మూత తీసుకొని చెక్ చేస్తాం. ఇప్పుడు ఇది రెడీ అయింది. బౌల్లో సర్వ్ చేసుకుంటాం.
యమ్మీ యమ్మీ